간다. 안녕하세요, 이효성입니다. 오늘은 비행기를 접기를 할 건데요. 반말 쓰지. 여기에 자기한테 반말 안 해. 네모나게 한 번에 접어줍니다. 엄청 똑같이 이렇게 딱 접어줍니다. 한 번을 이렇게 딱 이렇게 딱 맞춰주고요. 자, 이제 한번 여기를 이렇게 세모를 접어줍니다. 선 똑같이요. 한 번을 이렇게 오늘 저번에 그 두 가지다. 그 다음 이쪽을 이렇게 딱 맞게 이렇게 접어줍니다. 그 다음 그것도 똑같이 접어줍니다. 그럼 엄청 잘 납니다. 그 다음 또 이쪽도 똑같이 이렇게 접어주세요. 이렇게 접어주고 한 번을 반을 이렇게 접어주세요. 아니, 이렇게 해서 이 가운데 이 뾰족한 부분을 이렇게 넣어줍니다. 이렇게 넣어줍니다. 그 다음 한 번에 똑같이 이렇게 접어줍니다. 이렇게 되죠. 그 다음 날개를 해야 되는데 이렇게 접어줍니다. 이렇게 접어주고 여기도 마찬가지로 똑같이 이렇게 합니다. 이러면 최고 비행기 끝! 안녕하세요, 이효성 기사였습니다. 끝!